చిత్రేష్ టీవీకి స్వాగతం. బిగ్ బాస్ తెలుగు 4 ఈ సీజన్ కోసం తెలుగు రాష్ట్రాల ప్రజలు ఎంతో ఆతృతగా ఎదురు చూస్తున్నారు. కరోనా నేపథ్యంలో అసలు ఈసారి బిగ్ బాస్ షో ఉంటుందా లేదా అని ముందు టెన్షన్ పడ్డారు. ఆ టెన్షన్ ఇక పోయింది. ఎందుకంటే బిగ్ బాస్ తెలుగు 4 సీజన్ వచ్చేస్తోంది. త్వరలోనే ప్రసారం కాబోతుంది. దీనితో బిగ్ బాస్ అభిమానులంతా హమ్మయ్య అని ఊపిరి పీల్చుకున్నారు. ఆ తర్వాత ఈ సీజన్ కు హోస్ట్ ఎవరై ఉంటారు, ఎవరైతే బాగుంటుంది అని వాళ్ళలో వాళ్లే ఊహించేసుకోవడం మొదలుపెట్టారు. కానీ ఈసారి కూడా హోస్ట్ నాగార్జునే అని ఇటీవల విడుదల చేసిన టీజర్ తో తెలిసిపోయింది. ఇక మిగిలింది కంటెస్టెంట్లు. వీళ్లే కదా షోకి ముఖ్యం. ఇక ఈ సీజన్ లో ఎవరిని సెలెక్ట్ చేస్తారబ్బా, వీళ్లను సెలెక్ట్ చేస్తే బాగుంటుందని సోషల్ మీడియాలో నెటిజన్లే సలహాలు ఇవ్వడం మొదలుపెట్టారు. బిగ్ బాస్ తెలుగు సీజన్ 4 కంటెస్టెంట్లు వీళ్లే అంటూ సోషల్ మీడియాలో ప్రచారాలు కూడా చేసేశారు. చివరకు ఫైనల్ కంటెస్టెంట్ల లిస్టు ఇది అంటూ ఓ లిస్టు మాత్రం తెగ హల్చల్ చేస్తోంది. ఆ లిస్టు ఆధారంగానే వాళ్ళ పూర్వోత్తరాలు, వాళ్ళ ప్రొఫెషన్, ఫోటో అన్నీ తెలుసుకుందాం పదండి. ముందుగా సింగర్ సునీత అనుకున్నారట. కానీ సునీతకు ఇటీవలే కరోనా సోకటంతో తాను డ్రాప్ అవుతుందా లేక క్యూర్ అయ్యాక తనను హౌస్ లోకి రప్పిస్తారా అనేది మాత్రం ప్రస్తుతం సస్పెన్స్ గానే ఉంది. ఇక సీజన్ 3లో వరుణ్ సందేశ్ ఆయన భార్య వితికా షేరును జంటగా హౌస్ లోకి ఎంట్రీ ఇప్పించారు. ఈసారి కూడా అలాగే 2 జంటలను షోలోకి తీసుకుంటున్నారట. వాళ్ళలో ఒక జంట రఘు మాస్టర్, ఆయన భార్య ప్రణవి. రఘు మాస్టర్ గురించి అందరికీ తెలిసిందే. ఆయన కొరియోగ్రాఫర్. ఇక ఆయన భార్య ప్రణవి సింగర్. వీళ్ళిద్దరూ జంటగానే బిగ్ బాస్ ఇంట్లోకి అడుగు పెట్టబోతున్నారు. మరో జంట ఎవరో కాదు, మహాతల్లిగా పేరుగాంచిన జాహ్నవి. యూట్యూబ్ లో ఎక్కువగా వీడియోలు చూసే వాళ్లకు మహాతల్లి సుపరిచితమే. ఇక ఆమెతో పాటు తన భర్త సుశాంత్ కూడా ఈ షోలో పార్టిసిపేట్ చేయబోతున్నారట. అయితే తన భర్త ప్రొఫెషన్ ఏంటో మాత్రం ఇంకా తెలియదు. ఇక పోతే జోర్దార్ సుజాత. అదేనండి, హెచ్ఎం టీవీలో అచ్చం తెలంగాణ యాసలో జోర్దార్ వార్తలు చదువుతుంది కదా సుజాత, ఆమెనే. అయితే ఆమె అసలు పేరు సుజాత కాదు, ప్రతికాంతం శృతి. ఆమెది వరంగల్ అట. టిక్ టాక్ స్టార్ అరియానా గ్లోరీ మరో కంటెస్టెంట్. ఈమె టిక్ టాక్ స్టార్ మాత్రమే కాదు, యూట్యూబ్ ఛానళ్ల కోసం కొందరు సెలబ్రిటీలతో ఇంటర్వ్యూలు చేస్తూ ఉంటుంది. ఈ అమ్మాయి కూడా చాలా ఫేమస్సే. ఆ మధ్య ఆర్జీవి అదే రామ్ గోపాల్ వర్మ తొడల మీద కామెంట్ చేశాడు కదా, ఈ అమ్మాయి మీదనే అని టాక్. ఇక మరో కంటెస్టెంట్ మెహబూబ్ దిల్సే. ఈయన ఫేమస్ యూట్యూబర్, డాన్సర్. ఈ కుర్రాడు సోహైల్ రియాన్, ఆంధ్ర కుర్రాడు, నటుడు. కొన్ని సినిమాల్లో కనిపించాడు. పలు వెబ్ సిరీస్ లో, షార్ట్ మూవీస్ లో నటిస్తూ ఉంటాడు. ఫేమస్ తెలుగు నటి కరాటే కళ్యాణి మరో కంటెస్టెంట్. ఈమె గురించి తెలుగు సినిమాలు చూసే ప్రతి ఒక్కరికి తెలిసిందే. ప్రత్యేకంగా ఆమె గురించి చెప్పాల్సిందేమీ లేదు. ఇక పోతే లాస్య, ఫేమస్ యాంకర్. ఇప్పుడు కాదులేండి, ఒకప్పుడు ఫేమస్. పెళ్లి చేసుకుని ఓ బిడ్డకు తల్లయ్యాక ప్రస్తుతం తన ప్రొఫెషన్ కు గ్యాప్ ఇచ్చింది. మళ్ళీ బిగ్ బాస్ ఎంట్రీతో తన కెరీర్ ను కొనసాగించాలనుకుందేమో. అందుకే మళ్ళీ బిగ్ బాస్ లోకి ఎంట్రీ అవుతుందేమో. మరో కంటెస్టెంట్ నందు. ఇతను నటుడు. సింగర్ గీతామాధురి భర్త. సింగర్ గీతామాధురి బిగ్ బాస్ 2వ సీజన్లో కంటెస్టెంట్ గా వచ్చిన సంగతి అందరికీ తెలిసిందే. నోయల్ సేన్ ర్యాపర్, సింగర్, పలు సినిమాల్లోనూ నటిస్తుంటాడు. అందరికీ తెలిసిన వ్యక్తే. బిగ్ బాస్ సీజన్ 3 విన్నర్ రాహుల్ సిప్లిగంజ్ ఫ్రెండే. ప్రశాంతి, తను యాంకర్. జెమినీలో యాంకర్ గా ఫేమస్ అయ్యింది. ఆటో రామ్ ప్రసాద్ లేదా జబర్దస్త్ రామ్ ప్రసాద్. ఇతను గురించి జబర్దస్త్ షో చూసే వాళ్ళందరికీ సుపరిచితమే. జబర్దస్త్ నరేష్ లేదా పొట్టి నరేష్. ఈయన కూడా జబర్దస్త్ చూసే వాళ్ళకి సుపరిచితమే. అయితే వీరిలో కొందరు మారచ్చు, మారకపోవచ్చు. కొత్త వాళ్ళు కూడా యాడ్ అవ్వచ్చు. మొత్తానికి 100% మాత్రం వీళ్లే ఫైనల్ కంటెస్టెంట్లు అని టాక్ నడుస్తోంది. ఈ వీడియో మీకు నచ్చినట్లయితే మరిన్ని వీడియోల కోసం ఈ ఛానల్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేయండి. లేటెస్ట్ అప్డేట్స్ మిస్ కాకుండా ఉండాలంటే పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి.